কিতা? না, না। সমস্যা কিতা? ঠিক আছে। সিন্নি খাইরা, সমস্যা, মুরব্বী মানুষ। যাই হোক, জুমার নামাজ শেষে তবরুক বিতরণ, অনেকেই এটা অনেক পছন্দ করেন এবং মুরব্বিয়ানে কেরামরাও অনেক পছন্দ করেন, তারা বসে বসে অনেকে গ্রহণ করেন এটা। তা আমরা সরাসরি আপনাদের কাছে উপস্থাপন করছি আজকে জুমার নামাজের শেষে যে তবরুক বিতরণ হচ্ছে তার একটি ছোট্ট দৃশ্য। যাও, লইলাও গিয়া, যাও। সিন্নি লইলাও গিয়া। হ্যাঁ? হয়। আডো, আডো। হ্যাঁ? হয়, কিতা করে? ও তো তোমার দাঁড়া কিন্তু ওই। এই, কিতাব লই যাইস নি? কাগজ তো নাই। পাতা নাই, খালি সিন্নি লই যাই, নি কিতা? তো কি করে দিব বে? দিতে কিলা দে? এত কি লই যায় রে? লইতো কিতা? কাগজ তো নাই। অনো লইলা ওটা। না রে বা, তো কি করে, তো কি করে? কাগজ তো নাই নি? বল কার? এতে বলই লাইছো। বল। বেড়া কাটিয়া দে, বেড়া পশ্চিম পাড়া থেকে আইছেন। পবিত্র ঈদ মিলাদুন্নবী উপলক্ষে র‍্যালি ধনপুর নতুন জামে মসজিদের আয়োজনে জহিরগাঁও আঞ্চলিক শাখা সহ সবাইকে আমন্ত্রিত। কিছুক্ষণ পরে র‍্যালি শুরু হবে, ঈদে মিলাদুন্নবী র‍্যালি। খাইলাও গা দে, পেটো ভুক লাগে, গাইট বান্ধিলিছেন দেখিয়ার। হয়, লইলিছেন কতটা মনে হয়? তুমি লইছো নি কতটা? বেড়া লাগি যায় না নি? চাইরজন নি? সে তো খবর আছে। যাই হোক, ভালো থাকেন, নিরাপদ থাকেন, সুস্থ থাকেন। আর এই বাস্তব ভিডিওটি আমরা আপনাদের কাছে উপস্থাপন করলাম সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। হ্যাঁ, ও বউল আছে, বউল লইলিবা এনে। কিতা রে, শেষ নি খাইয়া? আচ্ছা, অবশ্যই না। আইও। দেখি, হ্যাঁ? না, না, এই দেখি না, আইও। যাই হোক, আপনারা সাথে থাকুন আর উপভোগ করুন আমাদের আজকের ভিডিও সরাসরি। ধন্যবাদ। ওরা তোমার নিয়ে বলো আছে। হ্যাঁ।